혹시 저희 얌생이 보셨나요? 혹시 저희 얌생이 보셨나요? 얌생이라고 깜장색 강아지 제 강아지인데 초점도 안 잡히네 혹시 저희 얌생이라고 보셨나요? 짜라롱 짜라롱 누드 뿌 얍쌤 누드 누드야? 누드 강아지 땡그리 땡땡 목욕해서 기분 좋아? 흑염소가 됐네 염소가 돼서 기분이 좋아? 염소가 돼버렸어? 눈을 떠보니 염소야? 짜자잔 짜자잔 염소가 됐네 염소가 Net 염소가 예고 염소가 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 감사합니다.